އާދެ، ކޮބައިތޯ ޗާގޯސްއަކީ ނުވަތަ ދިވެހިން ކިޔާ ދިވެހިރާއްޖޭގެ ފޯޅަވައްސަކީ؟ ފޯޅަވައްސަކީ އިންޑިއާގެ ޖިއޮލޮޖިކަލް ރިޕޯޓްތަކާ ބަޔާންކުރެވިފައިވާ ދަ ގްރޭޓަ މޯލްޑިވްސް ނުވަތަ ބޮޑު ދިވެހިރާއްޖޭގެ އެއްބައިގަ އުފެދިފައިވާ ގުދުރަތީ ހަތް އަތޮޅުގެ މައްޗަށް އެކުލެވޭ 40އަކަށް ވުރެ ގިނަ ރަށްކަމަށް ވަނީ. މި ރަށްތަކުގެ މިލްކުވެރިކަމާ މެދު ވަރަށް ގިނަ ބަޔަކު މިއަދު ދަނީ އިނގޭތޯ ދައުވާ ކުރަމުން. މީގެ ތެރޭގަ އެންމެ މުހިއްމުކޮށް މި ރަށްތަކާ މެދު ނުވަތަ ދިވެހިރާއްޖޭގެ ފޯޅަވަހި ހޯދުމަށްޓަކާ ފައިވިއްދާގެން މިއުޅެނީ ދަ ލިޓްލް އިންޑިއާ ނުވަތަ މޮރިޝަސް. މޮރިޝަސްއަށް ދަ ލިޓްލް އިންޑިއާ ކިޔަންޖެހުނީ މޮރިޝަސްގެ މިއަދު ވެރިކަން ކުރާ ގިނަ ބަޔަކީ އިންޑިއާއިން މޮރިޝަސްއަށް ގެނެވުނު އަޅުން ކަމަށް ވާތީވެ. އިންޑިއާގެ ބޮޑުވަޒީރު އިންދިރާ ގާންދީ ޒަމާނުއްސުރެން މޮރިޝަސްގަ އުފައްދާފަ ވަނީ އެމީހުންގެ ގޮނޑިކޮއްކޮ ސަރުކާރެއް. މޮރިޝަސް އެމީހުންގެ ބައިވެރި ގޮތުގަ ބާއްވަން ބޭނުންވާ ސަބަބަކީ ހަމަ ހަގީގަތުގަ ފޯޅަވަހި، ދިވެހިންގެ ފޯޅަވަހި. ދިވެހިންގެ ފޯޅަވަހިގެ ފަހަތުގަ ވަނީ މަސްކަރުތަކެއް ވެސް ނޫން. ދިވެހިންގެ ފޯޅަވަހިގެ ފަހަތުގަ ވަނީ ކަނޑުއަޑީގެ ބޮޑު ހަޒާނާއެއް. ދިވެހިރާއްޖެއާ ގާތްގަނޑަކަށް 600 ކިލޯމީޓަރު ދުރުގައިވާ ކަނޑުއަޑީގެ ސީ މައުންޓް، އެއީ އަފްނާސީ ނިކިޓިން މައުންޓް، އެއީ 1959 ވަނަ އަހަރު ރަޝިޔާގެ ސަރުކާރުން އެމީހުން މިސަރަހައްދުގަ ކުރި ކަނޑުގެ ދިރާސާއެއްގެ ކޮށް އެމީހުންނަށް ހޯދުނު ބޮޑު ފަރުބަދައެއް. އެއީ 400 ކިލޯމީޓަރު ދިގު، 150 ކިލޯމީޓަރު ފުޅާ އަދި އުސްމިނުގަ 1200 މީޓަރު ހުންނަ ފަރުބަދައެއް. މި ފަރުބަދަ މުހިއްމުވާ ސަބަބަކީ ދުނިޔޭގެ އެންމެ ބޮޑު ކޯބަލްޓް ރިޒާވް އަކީ މި ފަރުބަދަ ކަމަށް ވާތީވެ. މިއަދާ ހަމަޔަށް ދުނިޔޭގަ މީގެ ފަސް ތަނަކުން ކަނޑުއަޑީގެ ފަރުބަދަ ފެނިފައިވާއިރުގަ، މިސަރަހައްދުން މި ފެނުނު ފަރުބަދަޔަކީ ކޯބަލްޓްގެ އިތުރުން ނިކަލް، މެންގަނީޒް، ކޮޕާ މިފަދަ އެތައް މައުދަނެއް، ރެއާ އާތު މެޓަލް ހިމެނޭ ފަރުބަދައެއް ކަމަށް ވަނީ. ވީމާ، މި ހުރިހާ ގައުމުތައް ވެސް މި ފަރުބަދަ ބޭނުންވޭ. މި ފަރުބަދަ ބޭނުންވާތީވެ މި ޗޭގޯސްގެ މައްސަލަ މި އުފެދިގެން ވެސް އައީ. މޮރިޝަސްއުން އެމީހުންގެ މިނިވަންކަން އިއުލާނު ކުރީ 1958 ވަނަ އަހަރު މާޗް މަހުގެ 12 ވަނަ ދުވަހު. އޭގެ ކުރިން މޮރިޝަސްއަށް މިނިވަންކަން ދިނުމާ ބެހޭ ގޮތުން އަލިފްދާލްގެ ސެކިއުރިޓީ ކައުންސިލްގަ ބޭއްވި ބަހުސްތަކުގަވެސް އެއްވެސް އިރަކު މޮރިޝަސްއުން ބުނެފަކައެއް ނެތް ޗޭގޯސްއަކީ އެމީހުންގެ ބައެއް ކަމަށް. އަދި އެއާ ހިލާފަށް ޗޭގޯސްއުން ބާލައިގެން ގެންދިޔަ އަޅުންތައް އެގައުމަށް އެރުވުމަށްޓަކާވެސް އެމީހުން ވަނީ އިނގިރޭސި ސަރުކާރުން އޭރު 4 މިލިއަނަށް ވުރެ ގިނަ ޕައުންޑް ނަގާފަ. އަދި އެ ޕައުންޑް ނަގާފަ އެމީހުން އެތަނުގަ އަލުން ވަޒަންވެރި ކުރުވާނެ ކަމަށް ބުނެ އެ ފައިސާ ބޭނުންކޮށް އެމީހުން ނިކަމެތިކޮށް، އެމީހުން ވެސް ވަނީ ހަގީގަތުގަ މޮރިޝަސުން ފަހާލާ މޮރިޝަސްގެ ގާތުގައިވާ ފަޅުރަށްތަކަށް ފޮނުވާލާފަ. މީ މޮރިޝަސްގެ ތާރީހަކީ. ވީމާ މިއަދު މޮރިޝަސްއަށް އަރާ ތިބި އިންޑިއާގެ ވެރިން ނުވަތަ އިންޑިއާ ދަރިކޮޅުގެ ބަޔަކު ނުކުމެ މި ދިވެހިރާއްޖޭގެ ވެރިންގެ ކިބައިން އިނގޭތޯ މޮރިޝަސް ޖަހައިގަނެގެން ގެންދިއުމަކީ ހަގީގަތުގަ ދިވެހިރާއްޖޭގަ ތިބި މިއަދު ތިބި ލީޑަރުންގެ އެއްވެސް ގޮތެއް ފޮތެއް ނެތްކަން. ޗޭގޯސްގެ މައްސަލައިގަ މަސްގަނޑޭ، މަސްގަނޑޭ ވަގު ސިޓީއޭ ކިޔާ މިވަނީ މިމީހުން އެތައް މިލިއަން ޑޮލަރުގެ ބޮޑު ވައްކަމުގެ ޑީލެއް ހަދާފަކަން އަހަރެމެންނަށް މިއަދު ޔަގީން. މި މައްސަލައިގަ އިނގޭތޯ މިއަދާ ހަމަޔަށް ވެރިކަން ކުރި ހުރިހާ ސިޔާސީ ވަގުން ވަނީ ބައިވެރިވެފަ. މި ވަގުންނަށް އެހީތެރިވުމަށްޓަކާ މިއަދު އިނގޭތޯ މި ކަނޑުގެ މައްސަލަ ނުވަތަ އީއީޒެޑުގެ މައްސަލަ އުފެދުނީއްސުރެން ރާއްޖޭގެ މަސައްކަތް ކުރި އެންމެހާ އެޓާނީ ޖެނެރަލް ވެސް ބައިވެރިވާ ކަމަށް އަހުރެން ގަބޫލު ކުރަން. އެއީ މި މައްސަލައިގަ އެންމެ ފަހުން ދައުލަތުގެ ދިވެހި ސަރުކާރު ތަމްސީލް ކުރި، އެއީ ދުނިޔޭގެ ކޯޓުގެ އައިސީޖޭގަ ދިވެހިރާއްޖެ ތަމްސީލް ކުރި ލޯޔަރު ނުވަތަ އެޓާނީ ޖެނެރަލް ރިފްއަތު އޭނަ ވާހަކަ ދެއްކިޔަސް އޭނަގެ ބަސްމަގު ހީވަނީ އޭނައަކީ މޮރިޝަސްގެ ލޯޔަރެއްހެން. އޭނަ ހީވަނީ މޮރިޝަސް ދިފާއު ކުރަން މަސައްކަތް ކުރާހެން. ވީމާ މި ފޮނުވި ވަގު ސިޓީއާ މި ވަގު ސިޓީ ޑްރާފްޓް ކޮށްފަ ވާ ގޮތާ އޭގަ ހުރި ބަސްމަގު ބަލާލީމަ އެބަ އެނގޭ މީ ހަމަ ވަރަށް ދުރާލާ ރޭވިގެން ހިނގި ބޮޑު ވައްކަމެއްކަން. ރައީސް ނަޝީދު ވެރިކަމަށް އައުމާ ހިސާބުން ފެށިގެން ޗޭގޯސްގެ މައްސަލަ ފެށިގެން އައި. ދެން އެއަށްފަހު އެއީ ތާރީހު. އިބްރާހިމް ސޯލިހު 500 މިލިއަން ޑޮލަރު ޗޭގޯސް ޑީލް ހެދުމަށްޓަކާ ނެގިކަމަށް ތުހުމަތު ކުރެވުނު. ވީމާ މި ވައްކަން މިއަދު ބެލުމުގެ އިތުރުން ޗޭގޯސް އަލުން އަހަރެމެން ހޯދަން ޖެހޭ ސަބަބަކީ މި ކޯބަލްޓް ފަރުބަދައަކީ އެތައް ޓްރިލިއަން ޑޮލަރެއްގެ އަގުހުރި އިނގޭތޯ މި ކޯބަލްޓް ހިމެނޭ ފަރުބަދައެއް ކަމަށް ވާތީވެ. މި ފަރުބަދަ މިއަދު ވަނީ އިނގޭތޯ ލަންކާއިން ކްލެއިމް ކޮށްފަ. އިންޑިއާއިން ބޭނުންވޭ ގަދަކަމުން އެ ފަރުބަދަ ހޯދަން. އެހެންވީމަ މީ އެއްގޮތަކަށް ވެސް ދިވެހިން ދޫކޮށްލާ ވަރު ކަމެއް ނޫން. އަހަރުމެންގެ އިނގޭތޯ އިޤްތިޞާދަކީ މި ފެށޭ ހަތަރުވަނަ އިންޑަސްޓްރިއަލް އިންޤިލާބުގަ ކުރިއަރައިގެން ދާ ފަދަ އިޤްތިޞާދަކަށް ވާނީ އަހަރުމެންވެސް އަހަރުމެންގެ ކަނޑުގެ އަޑީގަ ވާ ގުދުރަތީ ހަޒާނާ، ގޭހާ އަދި މައުދަންތަކުގެ ބޭނުން ހިފިގެން. މިކަމަށްޓަކާ މިއަދު މުޅި ދުނިޔޭގެ ބޮޑު ވާދަވެރިކަމެއް އުފެދިފަ ވަނީ. ރާއްޖޭގެ އިނގޭތޯ ސިޔާދަތާ މިނިވަންކަމާ ގުޅިފައިވާ ކަންތައްތައް ރާއްޖޭގެ އެކްސްކްލޫސިވް އިކޮނޮމިކް ޒޯން، އީއީޒެޑްގެ މައްސަލަތައް ވެސް އިނގޭތޯ ހައްލު ނުކުރެވި ދިގުދެމިގެން މިދަނީ 3 އަހަރު ވަނީ. އަނެއްކޮޅުން މި ސަރުކާރުގެ އިނގޭތޯ ޕީއެންސީ ސަރުކާރު ކެބިނެޓުގައި ފިނިފެންމާ ސައީދު ނުކުމެ އެބަ ބުނެޔޭ، ކުރިއަށް އޮތް އަހަރު ތިމަންނަމެން ތެޔޮ ނަގާށޭ މިއުޅެނީ. ޑޮލަރު ލިބޭނެ، އޮއްސާލާނެ ޑޮލަރުތައް. އިނގޭތޯ ތެޔޮ ނަގަން ފެށީ ބުނާއިރުގަ މީވެސް ހަމަ އިނގޭތޯ ގުނބޯ ހަދަން ދެއްކި ވާހަކައެއް. ބަންކަރިންގެ ހިދުމަތް މިއުޅެނީ އިނގޭތޯ ފައްޓައިގެން 3 އަހަރު ވާއިރު އޭގެން އާމްދަނީ ނުލިބިގެން. އެ ބާ ދަގަނޑަށް ވެފަ ހުރި އިނގޭތޯ ބަންކަ ބޯޓްތައް އިނގޭތޯ، ތެޔޮ އުފުލާ ބަނޑުފަހަރު ވެސް އިނގޭތޯ އެ ހަލާކުވާން ކައިރިވާއިރުވެސް އޭގެން ގަތް ހަރަދުވެސް ނުލިބޭނެ. އެއަކުން ލިބޭ އާމްދަނީއެއް ނެތް. ދެން މިކަހަލަ އިނގޭތޯ ތާކުންތާކު ނުޖެހޭ ވާހަކަތައް މި ދައްކަނީ މުޅިން ވެސް މި ރާއްޖޭގެ އީއީޒެޑުން މަސްކަނޑުން ގެއްލިފަވާ ބަޔާ އަދި މި ފޯޅަވަހި ހޯދުމާ ނުވަތަ ޗޭގޯސް ހޯދުމާ މި ކަންތައްތަކަކީ ދުނިޔޭގެ އިނގޭތޯ މި އިންޓަރނޭޝަނަލް ކޯޓް އޮފް ޖަސްޓިސް ނުވަތަ އަލިފް ދާލުން އަދި އިޓްލޮސް ފަދަ ޓްރިބިއުންތަކުން، ކަނޑާ ބެހޭ ހާއްސަ ޓްރިބިއުންތަކުން މައްސަލަތައް ބަލާ ޓްރިބިއުންތަކުން ހުށަހަޅައިގެން ކުރަންޖެހޭނެ ކަންތައް. އެކަމެއް ނުކޮށް، ދެން މި ބުނަނީ އިނގިރޭސި ސަރުކާރުގަ ދަންނަވައިފީމޭ ތިމަންނަމެން ލިބެން ޖެހޭ ތަނެކޭ ފޯޅަވައްސަކީ، އިނގިރޭސިންނާ މަޝްވަރާ ކުރަނީ. ބަލަ އިނގިރޭސިންނަށް ވެސް ނުދެވޭނެ އެތަނެއް އިނގޭތޯ ފޯޅަވައްސެއް ދިވެހި ސަރުކާރު ނަގާފަ. މޮރިޝަސްއަށް އެތަން އިނގޭތޯ ދިނުމަށްޓަކާ އަމުރުކޮށްފަ ވަނީ ދުނިޔޭގެ ކޯޓުން. އިނގޭތޯ ކަނޑު ބަހާފަ ވަނީ އިޓްލޮސް މެދުވެރިކޮށް. އަލިފް ދާލްގެ ގަރާރުތަކާ އެއްގޮތަށް އިނގޭތޯ އެކަން ކުރީ. މޮރިޝަސްއަށް ޗޭގޯސް ދޭންޖެހޭނެ ކަމަށް އަލިފް ދާލުގެ އިނގޭތޯ ޖެނެރަލް އެސެމްބްލީގަ ވަނީ ވޯޓަށް އަހާފަ، ގަރާރެއް ފާސްކޮށްފަ. އެ ގަރާރަށް އަމަލު ނުކޮށްފިއްޔާމުން އެ ގައުމެއް ވެސް ވަނީ ރޯގް ސްޓޭޓަކަށް. ދެން މި ހިސާބުގަ މި ކުރަންޖެހޭ ގާނޫނީ ކަންތައްތަކެއް ކަމަށް ވާއިރުގަ މިކަމާ ބެހޭ ގޮތުން ވެސް ހަމަ މުޅިން ދޮގު މި ހަދަނީ. ދެން ބަލަމާ ހިނގާ މި އަހަރުމެންނަށް ކަނޑު ލިބޭނީ ކިހިނެއްތޯ ނުވަތަ އަހަރުމެން ޗޭގޯސް ލިބޭނީ ކިހިނެއްތޯ؟ އެ ލިބެން އޮތީ ހަމައެކަނި އެންމެ ގޮތެއް. މިހާރު ކުރީގެ ހުރިހާ ސަރުކާރުތަކުން ވެސް އަދި ސިޔާސީ ވެސް މިކަމުގަ މަކަރާ ހީލަތް ހަދާ. އަދި އިނގޭތޯ މި ސިޔާސީ ބޭނުމުގަ ނަޝީދު ވިޔަސް އަދި އެނޫން ބޭފުޅަކު ވިޔަސް އަދި އެމްޑީޕީއަށް ނިސްބަތްވާ ބަޔަކު ވިޔަސް މެމްބަރުން ވިޔަސް މި ޗޭގޯސް ހޯދާ ވާހަކަ މި ދައްކަނީ ހަމަ ސިޔާސީ ބޭނުމެއްގަ ކަން އެނގެނީ. އަހަރުމެންނަށް ގެއްލުނު މަސްގަނޑު ވެސް އިނގޭތޯ ދެން ލިބޭނީ އަދި ފޯޅަވަހި ނުވަތަ ޗޭގޯސް ވެސް ލިބޭނީ އަލިފް ދާލްގެ އެ ހާއްސަ ކޮމިޝަން، އެއީ Commission on the Limit of Continental Shelf، އެތަނަށް ހުށަހަޅައިގެން އިނގޭތޯ އަހަރުމެންގެ އިނގޭތޯ ކޮންޓިނެންޓަލް ޝެލްފް މި އިތުރަށް ފުޅާކުރުމަށްޓަކާ 2010 ވަނަ އަހަރު ވަނީ އެ ކޮމިޝަނަށް ހުށަހަޅާފަ. އޭގެ ފަހުން އެއްވެސް ސަރުކާރަކުން އިނގޭތޯ އެ މައްސަލައެއް މިއަދު ބެލުމަށްޓަކާ މަސައްކަތްކޮށްފަ ނެތް. ގާނޫނީ ގޮތުން ކުރަންޖެހޭ އިދާރީ މަސައްކަތްތައް ކުރުފަކާއެއް ނެތް. އަވަށްޓެރި ލަންކާ އަދި އިންޑިއާއިން ވެސް އެވަނީ އެކްސްޓެންޑެޑް ކޮންޓިނެންޓަލް ޝެލްފް އިނގޭތޯ ކްލެއިމް ކުރުމަށް ކޮމިޝަނަށް މައްސަލަ ހުށަހަޅާފަ. Commission on the Limit of Continental Shelf އެތަނަށް އޮތީ މައްސަލަ ހުށަހަޅާފަ. ލަންކާއިން އެ ކޮމިޝަނަށް 2009ގަ މައްސަލަ ހުށަހެޅި. އަދި އިނގޭތޯ މި ސަރަހައްދުން ރާއްޖެއާ ގާތުން އިނގޭތޯ މި ރެއާ މެޓަލްސް، ރެއާ އާތު މެޓަލްސް ފެނިގެން މި ބަނގްލަދޭޝް މާ ދުރުގަ އޮތް ތަނެއް އިނގޭތޯ، ބަނގްލަދޭޝް އަދި އިންޑިއާ ވެސް މާ ދުރުގަ އޮތް ތަނެއް. ރާއްޖޭގެ މެދުތެރޭ ސަރަހައްދެއްގަ އިނގޭތޯ އަފްނާން ސެނިކްޓަން އިނގޭތޯ އަންޑަވޯޓާ މައުންޓެން ރޭންޖް، އެއީ ހަތަރު އަޑީގެ ފަރުބަދައެއް. އެތަނުގަ އެބަހުރި ކޯބަލްޓް އިނގޭތޯ މެންގަނީސް، އެހެން ގޮސް އެތަކެއް ރެއާ މެޓަލްސް. މީ މިއަދު އިނގޭތޯ ދުނިޔޭގެ އެންމެ ވަރުގަދަ އިނގޭތޯ މި އިގްތިސޯދީ ބާރުތައް ކަމަށްވާ ރަޝިޔާ، ޖަރުމަން އަދި އެމެރިކާ، ޗައިނާ ވެސް ހޯދުމަށް ބޭނުންވާ ރެއާ އާތު މެޓަލްސް. މި އިނގޭތޯ ރެއާ އާތު މެޓަލްސް މި ރާއްޖެއަށް މަގަތުގަ އެބައޮތް 650 ކިލޯމީޓަރު ގާތުގަ އޮތް އިނގޭތޯ މި ކަނޑުގެ އަޑީގެ ފަރުބަދާގަ މި އެއްޗެހި އެބަހުރި. އެ އެއްޗެހި ހޯދުމަށްޓަކާ ލަންކާއިން އެ މީހުން އެ ބުނަނީ ތިމަންނަމެންގެ އީއީޒެޑްގެ ބައެކޭ އެއީ އިނގޭތޯ. ކޮންޓިނެންޓަލް ޝެލްފްގެ ބައެކޭ އެއީ. މާދުރުގަ އިންޑިއާ ވެސް ކްލެއިމް ކުރަނީ. އަދި އޭގެ އިތުރުން އިނގޭތޯ ރާއްޖޭގެ މި އިރުމަތީ ފަރާތުގަ އެރޭބިއަން ސީގަ އޮތް މި ކާސްބާގް ރިޖުން އެތަނުން އިންޑިއާއިން އިނގޭތޯ މި ރެއާ މެޓަލްސް ނެގުމަށް މިހާރު މައިން ކުރަން ތައްޔާރުވަނީ. ދުނިޔޭގެ މި ސީބެޑް އޮތޯރިޓީއަށް އިނގޭތޯ، އިންޓަރނޭޝަނަލް ސީބެޑް އޮތޯރިޓީއަށް އޮތީ އެ މައްސަލަ އެމީހުން ވައްދާ ލައިސަންސަށް އެދިފަ. އަދި އިނގޭތޯ މި ރާއްޖޭގެ މި އަފްނާން ސިނިކިޓަން އަންޑަވޯޓަރ މައުންޓެން ރޭންޖު ކޯބަލްޓް ފަދަ ރެއާ އާތް މެޓަލްސް ނެގުމަށްޓަކައި އެވަނީ އިނގޭތޯ މި ކޮމިޝަނަށް މައްސަލަ ވައްދާފަ. އިންޑިއާއިން އެވަނީ މައްސަލަ ވައްދާފަ. މިއަދު އިނގޭތޯ އެ ސަރަހައްދު އޮތީ ލަންކާއާ އެންމެ ގާތް އަދި ދިވެހިރާއްޖެއާ އެންމެ ގާތް ސަރަހައްދެއްގެ ގޮތުގަ. ލަންކާއިން މިއަދު އިނގޭތޯ މި ދިޔަ ޖެނުއަރީގަ އެމެރިކާގެ ސަރުކާރާ އިނގޭތޯ މަޝްވަރާ ކުރަމުން އެދަނީ އެ ރެއާ އާތް މެޓަލްސް ނެގުމަށްޓަކާ. އެއީ އެތައް ޓްރިލިއަން ޑޮލަރެއްގެ އަގުހުރި އިނގޭތޯ މި މައިންއެއް އެއީ. ރެއާ އާތް މިނަރަލްސްގެ މައިންއެއް އެއީ އިނގޭތޯ. އެމެރިކާ ސަރުކާރުން އެމީހުން ޓެކްނިކަލް ނޯހައު އަދި އެމީހުން ޓެކްނޮލޮޖީ ސާމާނު ދީގެން އެ ނަގާ އެ ލަންކާ މި ފައިދާ ޝެއާ ކުރުމަށްޓަކާ އެމީހުން އެދަނީ މަޝްވަރާ ކުރަމުން. އެހެންވެ، India just got the green light for deep sea exploration, a major boost for our resource security. For the first time, the International Seabed Authority has granted India a license to explore polymetallic sulfur nodules in the Carlsberg Ridge, a 3 lakh square kilometer stretch in the northwest Indian Ocean. These nodules are rich in manganese, cobalt, nickel, and copper, all critical for batteries and clean energy. Exploration in high seas requires approval from the Jamaica-based ISA. And while India has clearance for Carlsberg Ridge, its request for the Afanasy Nikitin Seamount is still pending due to overlapping claims from Sri Lanka. Deep sea mining is costly and challenging, but countries secure exploratory rights strategically to block rivals from accessing critical minerals. With reports of Chinese ships in the region, India's new rights are not just about mining. They are about securing resources and strategic advantage. މި އިނގޭތޯ މި ސަރުކާރު މިއޮތީ އިނގޭތޯ މިއަދު ވެސް އިނގޭތޯ ހަމަ ދެލޯ މަރާލަން ނުފެންނަ ކަމަށް ހަދަން. އެއީ އެމެރިކާގެ ޔަހޫދީން އަތުން ރިޝްވަތު ނެގި އެއްކަމެއް، ނުވަތަ އިންޑިއާ ސަރުކާރުން ޑީލެއް ހެދި އެއްކަމެއް ނޭނގެ. ލަންކާއިން ކްލެއިމް ކުރެވޭ، އިންޑިއާއިން ކްލެއިމް ކުރެވޭ، ނަމަވެސް ދިވެހިރާއްޖެ ކްލެއިމް ކުރާ އަޑެއް ނީވޭ. ގާނޫނީ ގޮތުން ކުރަންޖެހޭ މަސައްކަތް ކުރާ އަޑެއް ނީވޭ. މީ ދެއްވި ބަޔާން އަޅުގަނޑު ބަލާލީމޭ. ބެލިއިރުގަ އެބޭފުޅުން ވިދާޅުވާ ކަހަލައޭ ދެން މިހާރު ކުރާނެ ކަމެއް ނެތޭ، އޮތީ އަހަރެމެން އާގިއުމަންޓް ދީ ނިމިފަ. ދެން ޓްރައިބިއުނަލް ނިންމާ ގޮތަށް ނިންމަން ވީ. އަޅުގަނޑަކަށް ހިޔެއްނުވޭ އެ ރަނގަޅުވާކަށް. އަޅުގަނޑުމެންގެ ހައްގުގަ ކުރަންޖެހޭ ކަންތައް އަދިވެސް ކުރެވެން ޖެހޭނެ. އަޅުގަނޑުމެން އިތުރު މި އާގިއުމަންޓް ދެވެންޏާ ދެވެން ވެސް ޖެހޭ، ނުދެވެންޏާ އަޅުގަނޑުމެންނަށް ޕްރޮޓެސްޓް ވެސް ކުރެވެން ޖެހޭނެ، ބައިވެރި ވަކީލް ވެސް ވެވެން ޖެހޭނެ. ހުންނާނެ ބައިވަރު ކަންތައް. އެހެންވީމަ އަދިވެސް އަޅުގަނޑު ބޭނުންވަނީ އަޅުގަނޑު މި ދިވެހި ރައްޔިތެއްގެ ހައިސިއްޔަތުން، މި ދާއިރާގެ އެކްސްޕަރޓެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ހަމަ ދިވެހި ސަރުކާރުން މި ދަންނަވަނީ އަދިވެސް ވެގެން އުޅޭ ގޮތާ ތި ހައްދަވާ އެއްޗެއް ދިވެހި ރައްޔިތުންނާ ހިއްސާ ކުރައްވާށޭ. ދިވެހި ރައްޔިތުންނާ ހިއްސާ ކުރުމަކީ ކޮންމެހެން ދޭތެރެއިން ބަޔާނެއް ނެރުވުމެއް ނޫނޭ. ރައްޔިތުންގެ މަންދޫބުން އެތިބީއޭ ރައްޔިތުން މަޖިލީހުގަ އެބޭފުޅުންނާ ވާހަކަ ދައްކަވައިގެން، އެބޭފުޅުންނަށް މައުލޫމާތު ދެއްވައިގެން މި ކުރެވެނީ ރާއްޖޭގެ މަންފާއަށް ދިވެހި ދައުލަތުގެ މަންފާއަށް ކަމަށް ކަށަވަރުކޮށްދެއްވާށޭ. ދިވެހި ރައްޔިތުންނަށް އެކަށަވަރުކޮށްދެއްވާށޭ. ދެން މިހާރު އަހަރެމެންގެ ސިޔާދަތާ މިނިވަންކަމާ އިނގޭތޯ ގުޅިފައިވާ ކަންތައްތައް، އަހަރެމެންގެ އިޤްތިޞާދާ ގުޅިފައިވާ ކަންތައްތައް، އެތައް ޓްރިލިއަން ޑޮލަރެއް އަހަރެމެންނަށް ގެއްލުމެއް މިދަނީ މި ސަރުކާރުގެ ސަބަބުން. އިނގޭތޯ؟ އަހަރެމެންގެ ނޫ އިޤްތިޞާދެއް އޮވޭ. އެ ނޫ އިޤްތިޞާދުގެ ފުރިހަމަ ބޭނުން އަހަރެމެންނަކަށް ކުރެވޭކަށްނެއް. ކަނޑުން ނެޗުރަލް ގޭސް ނަގަން ވިޔަސް، އިނގޭތޯ، ކަނޑުގެ ބިންގަނޑު ތޮރުފައިގެން ޕެޓްރޯލް ނަގަން ވިޔަސް، އެކަން ކުރެވެނީ މި އީއީޒެޑްގެ މައްސަލަ ބައިނަލްއަގުވާމީ، އިނގޭތޯ، ޓްރިބިއުންތައް ކަމަށްވާ އިޓްލޮސް ފަދަ ތަންތަނުން ހައްލު ކުރެވިގެން. އެކަން ކުރާތަނެއް ނުފެނޭ. ވީމަ ކަނޑައެޅިގެން މި ސަރުކާރުން އިނގޭތޯ ދޮގު ހަދަމުންދާކަން އެބަ ފެނޭ.